มีบ่เชือก อ้าว ใช้หลักอันนี้แล้ว หลักอยู่ หากแต่ว่าเฮาต้องผูกเชือกพุ้นเด้อตู้ โดย หลักผูกเชือกตัวนั้น แล้วก็มาใส่หลักตัวนี้ โดย นี่เวลาเฮาขุดเสามันจั่งตรงเด้ เออ มีบ่ มีบ่เชือก บ่มีซ้ำเชือก เชือกมัดอยู่ไม้นั้นกับไม้นั้น แม่น เวลาเฮาสิขุดขุมมัน มันจั่งตรงเด้ โดย ถ้าว่าเฮาบ่ขุดขุมมันนี่ ถ้าว่าเฮาบ่มีเชือก โดย เฮาขุดขุมมันก็บ่ตรง โดย หั่นนะ โดย ไผมีแน่น่ะ พอมีอยู่บ่ คิดออกอยู่บ่ว่าสิไปยืมอยู่ไส บ่มี ฮะ บ่มีเชือก บ่มีเชือก โดย เชือก โอ้ย ผู้ดีแล้ว ขุดกล้วยหยังอันนี้ โอ้ย กล้วยกินนี่แล้ว ประมาณปลูก เข้าใจอยู่ กล้วยกิน กล้วยน้ำว้าบ่ กล้วยน้ำว้านี่ เออ เนาะ บ่ตู้เว้าเดี๋ยวนี้เฮาก็ไปบ่เป็นแล้ว เอ้ ขาดีแล้ว ว่านี่ขาดีแล้ว เตอะ ฮอดใสเตอะ ฮอดใสตู้ จากนี่บ่ เออ นี่ไปพุ้น จากนี่นะมาพี้เนาะ เออ ยันฮอดแลนหลาน้อย จ้ะ จ้ะ ขึ้นไปฮอดพุ้นเนาะ เออ ขึ้นไปพุ้น เออ แล้วก็ใส่กับหลักตัวนั้นแม่นบ่ ตัวนั้น เออ อันว่าความกว้างความยาวเพิ่นนี่ เขาแทกแล้ว จักแมตรตุ เออ เขาแทกแล้ววานนี่ เท่าไหร่น่ะ อ่ะเนาะพี่น้อง เปิดคลิปมาก็พอดีมาพบมาเจอกับทางพ่อตู้อาเลียเนาะ พ่อตู้อารมณ์ดี จักสิแม่นเฮ็ดหยังอยู่เด้ บาดนี้ตู้เอ้ย บ่ได้พ้อได้เจอแล้วเฮาก็ได้ มามื้อนี้เนาะ สบายดีเด้อ โดย พากันเฮ็ดหยังนั่น ฮะ พากันเฮ็ด บ่ เมื่อเฮ็ดสวนนะอยู่ มาแต่เฮ็ดสวน โดย นี่ แหละ ยังว่าค่ำๆ หน่อยเดียวรถไฟมาอีก ค่ำๆ อากาศมันเย็นๆ เนาะ โดย เออ มาแต่เฮ็ดไร่เฮ็ดสวนว่าซั่น โดย เตรียมแล้วบ่ นั่น ขุดขุมฝังหลักฝังแฮ่ เฮ็ดฮั้วอ้อมดินใหม่นั่น โดย เตรียมไว้แล้ว โดย เออ มีแต่ว่าเตรียมไปเลย โดย พาไปเบิ่งมึงดู กินข้าวแล้วบ่มื้อนี้ โดย ยังบ่มีอาหาร ยังบ่มีอาหารกิน โดย โอ้ย ไปหาหยังมื้อนี้ นี่บ่มี ฮะ เก็บหน่อไม้ ไปเก็บหน่อไม้ เออ เอา ผู้ดีข้าวจี่กับนมเด้อ ซื้อมาต้อนเด้อ โดย โดย ได้ข้าวจี่กับนมมื้อนี้ โดย ไปเบิ่งไป หมวกนี่คักอีหลี หมวกนี่เนาะ โอ้ย มักบ่ อารมณ์ดีตลอดเรานี่ โดย ซื้อเรียบร้อยเนาะตู้เนาะ ดินเนาะ โดย โอเคแล้วเนาะ โอเค นี่ไม้ก่อน เออ ไป บาดนี้ไปเบิ่งมึงดู ตามลายลักษณ์อักษรตามที่ไม้ปักไว้อันบ่ โดย ใช้เกิบก็บ่ใช่อะนะ เออ คือบ่ใช่แหน่เกิบนั่นน่ะ เออ เห็นว่าก็ได้เนาะ เฝ้าหลาย ฮ้อนแท้ๆ มื้อนี้พี่น้องเอ้ย หมอจ่อจั่นเข้ามาแหละ สงกรานต์นี่ก็ยังบ่ได้ไปทางใดหรอก บ่าวตูนนี่ก็ได้เนาะ โดย อยากพาไป พาลูกพาเมียไปหาเลาะหาเที่ยวก็มันไปยากพี่น้อง เพราะว่ามัน โดย มันแดดก็มันนี่ ไป ไป ฮ้อนแท้ๆ โอ้ เอามาหาทางพ่อตู้อาเลียอีกรอบหนึ่งพี่น้องเนาะ หลังจากที่ทางพ่อตูนได้ถ่ายลงไปในมื้อนั้นเนาะ ก็ยังบ่ทันได้ซื้อซ้ำตอนนั้นเนาะตู้เนาะ โดย พอดีตื่นมา แล้วก็พอดีทางบ่าวเสียงนัดทางนายบ้าน และกับผู้ที่ขายดินเนาะ โดย มาเซ็น หรือว่ามอบกรรมสิทธิ์ให้เป็นของพ่อตู้บัดนี้เนาะ โดย คักแล้วตู้เอ้ย คักแล้วบัดนี้เป็นดินของเจ้าเองแล้วเนาะ โดย นอนตายตาหลับแล้วบัดนี้ โดย เนาะ โดย งามแท้ๆ มันอยู่หม่องนี้ก็ได้ อ้าว งาม ก็ลายเหี่ยวลายขี้ ได้ขี้ได้เหี่ยว โดย งามแล้ว เออ มันก็เลยงามหม่องนี้เนาะ โดย เอ้ย แม่นความเราเอาดีจักพี่น้อง อยู่แถวนี้มึงนี่ งาม งาม ลงไปพุ้นเพิ่นบ่งามนั่นน่ะ เออ เห็นบ่ บ่ได้งาม เออ แถวนี้เพิ่นเริ่มเขียวเริ่มมันนั่นขึ้นแล้ว เราเว้าถูกต้องก็ดี หม่องใส่ปุ๋ยนะ พังเว้าน่ะเนาะ โดย หลักฮั้วหลักหยังได้เตรียมไว้แล้วบ่ โดย หม่องสิอ้อมฮั้วอ้อมแฮไว้นั่น โดย เออ พุ้นแล้วพุ้น โดย อยู่พุ้น อันนี้แทกแล้วอยู่นี่ ตอนนี้เนาะ โดย เชือกก็บ่มีบ่ สิขุดหลักก็ได้ นิ่งไว้ให้มันตรงๆ แน่น่ะ ไอ้ใช้ มีบ่เชือก อ้าว ใช้หลักอันนี้แล้ว หลักอยู่ หากแต่ว่า โดย เฮาต้องผูกเชือกพุ้นเด้อตุ๊ โดย หลักผูกเชือกตัวนั้น แล้วก็มาใส่หลักตัวนี้ โดย นี่เวลาเฮาขุดเสามันจั่งตรงเด้ เออ มีบ่ มีบ่เชือก บ่มีซ้ำเชือก เชือกมัดอยู่ไม้นั้นกับไม้นั้น แม่น เวลาเฮาสิขุดขุมมัน มันจั่งตรงเด้ โดย ถ้าว่าเฮาบ่ขุดขุมมันนี่ ถ้าว่าเฮาบ่มีเชือก โดย เฮาขุดขุมมันก็บ่ตรง โดย หั่นนะ โดย ไผมีแน่น่ะ พอมีอยู่บ่ คิดออกอยู่บ่ว่าสิไปยืมอยู่ไส บ่มี ฮะ บ่มีเชือก บ่มีเชือก โดย เชือกฟางก็บ่มีบ่ เชือกฟางเชือกแรงนะเฮา เฮาบ่มี เฮามาต่อกัน เอามาต่อกัน บ่มีไปเอา แล้วกันปานเฮ็ดจั่งใด๋ซั่น เออ แทง ใช้แบบนี้เลย แล้วแต่ใช้บ้านหลักนี่เลย แล้วใช้อยู่จุดนี้ มันก็บ่ตรงแล้ว โดย ขนาดคือสิให้คำเจ้าสิเอาตามหลัก หลักนี่เข้าใน โดย หลักนั่นเพิ่นออกนอก โดย หั่น บัดตัวนี้มาอยู่พี้ โดย หั่น มันบ่ตรงเลย คำว่าเพิ่นว่าเชือกผูกใส่เสาตัวนั้นนี่ นิ่งมา มันสิมานี่เด้นี่ มานี่ โดย มาหม่องเจ้ายืนนี่ ไปนี้ โดย ไปใส่หลักนั้น โดย บ่อนนี้ได้ถืกได้นี่นะ แม่นนั่นแหละ ถูกต้อง ถ้าเจ้าสิเอาตามหลักน่ะ มันเข้าในโพดน่ะ โดย ถืกบ่เฮาเว้า โดย ถืกแล้ว ถืกแล้ว ถืกเนาะ โดย ถ้าว่ามีเชือกนี่ เฮาขึงไปแล้วนี่ เฮาก็ขุดไปตามเปียกเชือกน่ะ โดย ตรงเป๊ะ โดย บ่เบี้ยวไปไส เน่งคักๆ แต่ไม้อยู่พุ้นกับไม้นี่แหละ เน่งเลย ถูกต้อง เน่งคักๆ ใส่ไม้นี่แหละ โจนเอาอีก แม่น เฮาจะเฮ็ดโหเลย เฮ็ดเป็นฮั้วอ้อม โดยอ้อมเลยได้ นั่น เวลาตกหน้าฝนมา เฮาอยากปลูกหั่นปลูกนี่ก็สำบาย สำบาย เฮาเฮ็ดฮั้วอ้อมไว้เลย โดย งัวควายมันจั่งบ่มากินเนาะ โดย นั่นแหละ เฮ็ดจั่งใด๋บาดนี้ เออ เฮาหาก่อน หาเบิ่งดู เออ หา พอมีอยู่บ่ โอ้ย หามื้อนี้บ่มีแล้ว จะทันแล้ว มันสิค่ำแล้ว โดย มันบ่ว่าสิค่ำไว้แต่ผู้ติดกะเว็น โดย กะเว็น ค่ำแล้ว เชือก ตัดไม้เชือกหาด จงเอาอยู่พุ้น ไปอยู่พุ้นเลย แม่น เอานี่เล็งไปโลดนี่ ตู้ย่างไปเบิ่งน่ะ นี่ มันสิไปห้อมเจ้านี่ นี่ บ่อนนี้เลยถืกได้บ่อนนี้ เอาหลี มาแล้วเฮาก็จั่งค่อยหมายช่อง ว่าเฮาสิเอาความกว้าง ความห้อมส่ำใด นี่ นี่ แล้วเจ้าก็หาตัดหลักกันแล้วมาผัง โดย ห้อมไว้ ถูกต้อง นี่ แม่นตุ แห่งเขาหมายสิก็ว่าแต่มันตรงมันบ่ตรงเด้นี่ โดย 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 ต้องเอาเชือกมาขึงอย่างดี โดย มันจั่งคัก ใช้บ่อนนี้ อันนี้ก็กกกล้วยอีกนี่เนาะ โดย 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 โอ้ย ผู้ดีแล้ว กกกล้วย ขุดกล้วยหยังอันนี้ โอ้ย กล้วยกินนี่แล้ว ประมาณปลูก เข้าใจอยู่ กล้วยกิน กล้วยน้ำว้าบ่ กล้วยน้ำว้านี่ เออ เนาะ บ่ตู้เว้าเดี๋ยวนี้เฮาก็ไปบ่เป็นแล้ว ก็เข้าใจกล้วยกินนะ โดย หรือว่ากล้วยอัน คือในเฮือนเจ้าปลูกหั่นบ่ โดย กล้วยอันหยังอัน แม่แบบเฮือนเฮาปลูกนั่นนะ อัน กล้วย เพิ่น นี่นะ เพิ่นเอิ้นกล้วยหยังอันน่ะ กล้วยคล้ายๆกล้วยไข่นะ กล้วยไข่ แต่มันบ่แม่นนะ บ่แม่น กล้วยหยัง กล้วย ในแบบกล้วย กล้วยดิบนี่ ตัวนั้นน่ะเป็นกล้วยน้ำว้าตัวนั้น เออ กล้วยน้ำว้านี่ ตัว คือกันแบบนี้ละ แบบเดียวกันบ่ เออ เออ แสดงว่าเป็นกล้วยน้ำว้า โดย คันมันเป็นหน่อหลายแนวนี้นี่แฮงสำบายแล้วนี่ โอ้ เฮ็ดฮั้วอ้อมไว้แล้วขุดเอากล้วยนี่หาปลูกตามข้างๆนี่ และขายพร้อม อันนี้เฮาบ่ได้ขุดแล้ว เฮาปะอยู่นี่แล้วนี่ โอ้ เออ อ่อนใหญ่ขึ้นแล้วนี่ บ่ปะ บ่อนนี้ ก็ชวนปะ อ่ะ บ่เว้าถึงอัน ถ้าว่าเฮาอยากเอาขยายหั้นนะ โอ้ โดย เฮาก็เอาขุดเอาหน่อมันน่ะไปปลูกอีกมุมหนึ่งก็ได้ โดย ให้มันแบบ เออ ขยาย นี่ก็พันธุ์มันแน่หั้นนะ นี่ก็ขยายเอาอีกบัดนี้ แม่น นี่ แม่น ถูกต้อง ก็เลยอยากปลูกแล้วปลูกตามเฮ็ดหลักนี่แหละ เออ แม่น โดย นั่นแหละ มีแต่ว่า โอ้ย ตาย มันคือลมแท้ โดย มีแต่ว่านี่แหละ อันนี้ก็เป็นหลักแหลนเนาะ โดย เออ เอาหลักใหญ่ๆ แก่นๆ หน่อยเด้อ โดย หลักนี่ก็ได้ ยาวไปฮอดพุ้น เออ ชนกับมันดินของน้องหลาน้อยเพิ่นเนาะ โดย แล้วก็ยาวขึ้นพุ้น โดย ขึ้นฮอดพุ้น แล้วก็ตัวนี้ โดย นี่ตัดไม้นี่ตัดซ่ำนี่ เอายาวๆ ใหญ่ๆ กว่านี้ก็ได้ดอก โดย ตู้เอ้ย โดย เอาซ่ำคาซ่ำหยังนี่ หลักเป็นหลักแหลนนี่ โดย หลักน้อยแล้วมันสิหักไว โดย โดย นี่ มีแต่ว่านิ่งจากเชือก มัดใส่เสานี่ จากนี่ไปใส่กับหลักพุ้นชุดพุ้นเลย โดย คำเจ้ามีเชือกกันเด้อ โดย บื้นนี่คิดว่าสิไปหาใส่ได้เชือกนี่ เออ เฮาไปหาดอกได้ดอก เฮาหา ฮะ เฮาหาดอกบื้น เอาเชือกเส้นน้อยๆ ก็ได้ โดย ที่เพิ่นสานโต่งสานหยังก็ได้คือกัน ได้ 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 ได้บ่ ได้แล้ว อันผู้นั้นบ่ อันเจ้าของดินน่ะ โดย ผู้เสื้อแดงนะ เสื้อแดงนะ พี่น้องเจ้าบ่ โดย เออ อันนี้เพิ่นก็ พี่น้องเพิ่นก็ยังเว้าอยู่ ยังถามมาอยู่เด้ตุ๊ พี่น้องเพิ่นคือจังว่าขายแพงแท้ ขายดินให้น้องก็ได้ว่าซั่น อ้าว มีแพงเอ้ย ก็เอ้ยน้อง เอ้ยน้อง อ้ายแท้ๆ คือใครแน่ อันนี้บ่แม่นบ่ซะ นี่คืออ้ายของจริงมา ลูกมันคือตาก ฮะ ลูกมันบ่ให้ ลูกบ่ยอม บ่ยอมเลยลูก เอ้า ลูกเพิ่นมันสิส่ำใด คำมันก็สุดขาดนำพ่อเพิ่นแหละ แม่น เออ กันนะ กันหมู่อยากได้กระดินนี่แล้วก็กันแบก หือมาทับอยู่นี่แล้ว เพชรละกันบ่ได้เนาะ ถูกต้อง อันนี้ก็ปั่นแล้ว นี่ก็ขายแล้ว โอ้ย ตามเรื่องเฮา เฮาอยากปลูกเฮือน เฮาอยากปลูกแล้ว เออ บัดนี้แหละก็แล้วเรียบร้อย โดย แม่นเป็นของเจ้าแล้วดินตอนนี้ โดย บ่มีไผญาติ บ่มีไผซิงแล้ว โดย เพิ่นอยากได้คืนน่ะก็แม่นบ่ได้แล้ว โดย อยากได้คืนแม่นซื้อ เอาเงินมาซื้อเอาคืน โดย ถูกบ่เฮาเว้า ว่า ถูกเนาะ โดย เพราะว่าผู้ใหญ่เพิ่นซื้อให้แล้วเด้ เป็นชื่อเจ้า แล้วเพิ่นก็ขายเลย ในราคาเท่านั้นเท่านี้ โดย จำได้อยู่บ่ราคาเพิ่นขายให้นี่นะ จักล้าน หึ น่ะ เอิ้นประตูลงมามึงดูฮะ 15 หรือ 19 15 ล้าน เฮาบ่ฮู้จัก จำบ่ได้ซ้ำ เฮาจำ ใช่แล้ว เอาซั่นเนาะ พอดี อันนั้นน่ะเป็นอ้ายเจ้าเนาะ โดย อ้ายแท้ๆ อ้ายแท้ๆ เออ เจ้าของดินพี่น้องเอ้ย โดย เนาะ ก็เบิ่งนำกันนี่แหละ ประตู อันมันนี่ขายคือกันบ่มันนี่ ฮะ เออ มาพี่ มาพี่ดูฮะ เห็นแต่ในคลิป พ้อตัวจริงแล้วแหละบาดเนี่ย โดย นี่ก็คือทางพ่อตู้เพิ่นเป็นเจ้าของดินนี้เนาะ เพิ่นก็ได้บี้แบ่งมาให้ทางน้องว่าซั่นซะ โดย เอาสำบายดีเด้อตู้เด้อ สบายดี สบายดี คานี้แล้ว วานนี้คานี้แล้ว เตอะ ฮอดใสตู้ ฮอดใสตู้ จากนี่บ่ เออ นี่ไปพุ้น จากนี่นะมาพี่เนาะ เออ ยันฮอดแลนหลาน้อย จ้ะ จ้ะ ขึ้นไปฮอดพุ้นเนาะ เออ ขึ้นไปพุ้น เออ แล้วก็ใส่กับหลักตัวนั้นแม่นบ่ ตัวนั้น เออ อันว่าความกว้างความยาวเพิ่นนี่ เขาแทกแล้ว จักเมตรตุ เขาแทกแล้ววานนี่ เท่าไหร่น่ะ จำได้อยู่บ่ เฮาก็ลืมแล้ว จักประมาณไหน จักเมตร กว่าละหน่อย ทางยาวจักเมตร ทางยาวจักเมตร 14 บ่ ไป 15 จำบ่ได้ซ้ำ ฮะ บ่ฮอด 15 บ่ 14 บ่ ประตูก็จำบ่ได้ซ้ำนะนี่เนาะ จำได้แล้ว เดี๋ยวมันมีใบอยู่ส่วน เออ ความยาว 14 ความกว้างได้ซะตุ ฟ้าทางกว้างนะ ทางกว้างนี่ว่า เพราะว่าทั้งบ่ตูนบ่ได้อันมาเบิ่งนำบ่เสียงมื้อวานนี่ก็ได้พี่น้อง มานำกัน มานำกัน ฮะ มานำกัน บ่ เฮานี่บ่ได้มานำ ที่ชุกป้ายชุกหักเต เอา ไปโตเกียว จุนวรป้ายเจ้า เท่านั้น หรือว่าลบเลย จำบ่ได้ซ้ำบาดนี้ บ่เป็นหยัง แต่ว่ามีแต่ใบซื้อขายอยู่หรอวะ ได้แล้ว เออ ใครอยู่ดอก จะบ่เป็นหยังดอก คำว่าลงลายลักษณ์อักษรนั่นแหละ ตัวปลาละกาในกาขี้ กาขี้ก็ เราโอนนางเท่ากับเบิ้ลลบแหละ ตื้อแหละ หลักกาขี้ไปปักตื้อแหละ หลักโกมเคยเขาเอาเจอ ห้ามหลักโกมคือ หลักโกมคือกาอาตานาเลยบ้านก็กี่ รถมูดได้กี่รถ หลักตัวล่มมันบ่ เออ หลักก็ห้ามกระจอกลวงโกมคือ เออ ก็อาตมืออลวกอองกี่กาตานาเลย เออ กี่ มาแล้วก็หมายไว้จับเจือแล้ว ถือว่าเป็นหลักแลนแล้วเนาะตูเนาะ รถพอดเข้า มีจุดจุดอลวงปะกี้ เฮาก็เอาบนปานางกี่ บ้านหลักเขาก็เจาะกี่ ก็เอาไปอลวงเงาะองใน ตอนรถมูล จุกีตัวนาเชนักดากีเลยจุกี เวลาเขาดุดนะ ทางนี้เลย ทางเด่น ปะนี่เลยเด่น เออ เวลาเขาดุดเด้ เวลา ว่าลูกก็คือน้องโชคเด้อในเลย นะ ตั้งเพื่อไหน เวลาเพิ่นปรับแต่งหน้าดินหั่นบ่ ปรับดินนะ ปะอยู่นี่เลย แถมนี้เลย ให้มันซึงเลย แถมทางนั้นนะ ให้ปะแถมนั้น ทางนั้นนะ ปะแถมไม้ก็แล้ว แบบนั้นแหละ ให้มันซึงเลย ให้มันเสมอเลยนะ แบบนั้น ให้มันกาย ให้มันเสมอ น้องสมภาษณ์ โดย คันเวลาเขาให้ดุดนะ ก็ปะอยู่นี่เลยดิน ให้เป็นแนวหัวไปเลย เออ เอาแนวนั้นเลยบ่ เออ เออ เสมอเลย เออ บ่ให้มันกาย มวยข้ามเขตมาพังทั้งนี้สิบ่ เออ บ่ให้กาย แล้วคนลาวเอาหั่น ถึงแล้ว เลือกทีละหนึ่งปรับ เออ บ่เป็นหยังดอกเนาะ ให้มันเพียงนะนะ แม่น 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 ยามสิปลูกเฮือนปลูกชานเนาะ ปรับหน้าดงหน้าดิน อันนั้นก็ดินละน้อยนะก็เฮ็ดค่าเสมอของเขาหั่น แม่น แม่น อันว่าอันบัดนี้เนาะ สิได้มันได้บ่แล้วก็ได้ เนี่ย ฮื้อนี่ ฮื้อบ่ ไปปลูกใหม่อีก ก็ได้ปลูกบัน เสียบตัวนี่บ่ ตัวที่มันบ่ติดนี่บ่ เออ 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 โอ้ เออ บ่ยากดอก ตัวนี้บ่ยากดอก บ่ เออ ไอ้ มื้อใดก็จะเฮ็ดนี่นะ งามซ้ำเนาะ โอ้ หมดเท่านั้นเอ้ย เออ หม่องนี่บัดใส่ปุ๋ยหลายเนาะ หม่องนี่ใส่ปุ๋ยหลาย รถงามกว่าหมู่หม่องนี่ เหี่ยวก็อยู่นี่ เออ ไปขี้แล้วอยู่นี่ เออ เฮ็ดได้ มันรถเขียวอุ้มทุ่มอุ้มทุ่มขึ้นแต่ละมื้อเนาะ แห้งคักแล้ว หากแต่ว่า คำว่าได้ปลูกเฮือนปลูกชานใช่แล้วนี่ ห้ามได้บาดนี่เด้อ โอ้ย บ่ได้แล้ว เออ ห้ามได้ห้องน้ำอยู่หม่องนี่ โดย มีแต่ให้เพิ่นไปหาเข้าทั้งไม้ได้ห้องน้ำห้องในก็เด้อ โดย เอาบาดนี้ผู้ดีแหละ ทั้งเฮาชื่อบ่ตูนเด้อตูเด้อ เออ แล้วบัดนี้เฮาขออนุญาตถามเนี่ย อันเป็นพี่น้องกันแท้ๆบ่กับอัน เออ พี่น้อง พี่น้องในบ้านนี่ฮะ พี่น้องคิงๆฮะ น้องคิงๆบ่ เออ เจ้ากับลาวนี่ไผเป็นอ้ายไผเป็นน้อง มาพี่แน่ อันมาพี่ เอาอ้าย เออ มายืนเคียงกันแน่ เออ เจ้านะอ้ายแท้ๆ อ้ายแท้ อันนี้เป็นน้องคนที่เท่าไหร่นี่ นี่ แม่น น้องคนที่เท่าไหร่นี่ น้องอันนี้ น้องเจ้าหั่นแหละ แต่ว่าคนหนึ่งหรือคนสอง คนที่สาม หรือว่าน้องหล่า เออ น้องหล่าเอ้ย อันนี้ แม่นบ่ เฮาสี่คน ผู้หนึ่งเสียแล้ว ทั้งเบิดน่ะ เจ้าน่ะมีพี่น้องสี่คน เออ สี่คน คนหนึ่งน่ะเสียแล้ว เสียแล้ว ยังเหลืออยู่สามบาดนี่ เออ สาม เออ นางบา นางไป เออ นางไป นางไปนะ ยังสาม นางสาม ก็คือ เสียแล้ว ก็คือเจ้านี่ผู้หนึ่งบ่ เออ ผู้นี้อีกผู้หนึ่ง เดี๋ยวนะ นี่ อันนี้ลอยเลย ลูกลอย เออ ลูกลอย ก็คือลูกหล่าเนี่ยเนาะ ลูกหล่า เออ อ๋อ น้องชายหล่า ว่าซั่นซะ โดย เออ แม่ก็เสีย พ่อก็เสีย บ่ อยู่เฮือนนี่ก็ เบิ่งเฮือนนี่ มายุมายะอยู่ มายุมายะ อันว่าอันต่างบิแบ่งให้น้องนุ่งนี่ได้ราคาเท่าไหร่นี่ตุ 15 อ๋อ 15 ล้าน 15 ล้าน เออ อันว่าอันตอนตัวนั้นก็แม่นของเจ้าคือกันบ่ เออ ดินอันนี้แล้ว ดินอันเดียวกันเบิดนี่ เออ ตั้งเทิง ตั้งของเขาอีก ของเขาอีกตั้งเทิงนั่นแหละ ขึ้นเทิงหม่องปลูกเฮือนนั่นบ่แม่น บ่แม่น ต่างหาก ต่างหาก ของคนอื่น ของอื่น โอ้ ของคนอื่น อันนั้นของคนอื่นบ่แม่น เออ อันที่เจ้าว่าเพิ่นจะขาย 50 ล้านนั่นบ่ เออ เออ โดย นั่นน่ะ โอ้ ของคนอื่น มันก็โพดเนาะ 50 ล้านก็ดิน เออ ดิน 50 ล้าน คำว่าคือเฮือนของหลานน้อยนี่แม่นนี่ มันงามหั่นนะ ปันกี่ก็น้อยเดียว ปันเฮาปัดแต่เก่าก็ได้ ปันเฮาบอก แล้ว เฮือนนี่ก็คือส่งให้เขา เอาก็ดีแล้วเนาะ ก็บิแบ่งช่วยกันเนาะ โดย เอาเนี่ยบิแบ่งให้ลูกให้หลานอยู่นำ เป็นของเจ้าของแล้วก็สำบายแล้วบาดนี้ สิปลูกเฮือนปลูกชานน่ะก็มันก็ง่าย มันจั่งบ่ได้ฮื้อได้ถอนไปทางใด มันเพียงได้ โดย อยู่พุ้นมันเอียงนั่นเอง มันเอียง นั่นเลยคือมันแพง ย้านเนาะตัวเนาะ โอ้ย แม่นความเนาะ น้อยๆ อีหลีนะ น้อยๆ ลมเฮือนนั่น เขาอยากได้ โอ้ย แพงอีหลี เห็นว่ากันเนาะ ดินมันก็บ่งามปานใดหั้นนะ พอม่วนพอพังอยู่ซ่ำนี่ โอเคอยู่ เออ พอได้อยู่เด้อซ่ำนี่เนาะ แม่น แม่น โอเคอยู่ เอา มีแต่ว่าพุ้นละ มีมาหาได้ก็จั่งค่อยว่ากันเนาะ เรื่องเฮือนเรื่องซานก็ได้ ได้ดินเป็นของเจ้าของเนี่ย ดีใจนำหลายๆ เออ ดีใจแล้ว เออ น้องชายหล่า ก็ว่าซั่น บ่มีดินอยู่นี่อกใจ เออ แนวมันแหละเนาะ เออ ความว่าวิวมีจักความโอ้ เออ เบิ่งเขาเฮ็ด เขาสัมภาษณ์หัวนี่หมดหมู่ เออ หัวไห้ก็ไห้ย้อน เออ บ่กะพี่น้องเพิ่นก็ยังชมอยู่ได้ เออ กะบ่เป็นหยัง ได้เบิ่งแต่ก็คลายเครียดไปนำหั่นนะ เออ ผ่อนคลายว่าซั่นซะ เออ ประตูอารมณ์ดีว่ะ โอ้ย เนาะ โดย ยิ้มแย้มแจ่มใสเราก็ได้เนาะ อันนี้ก็เป็นทางอ้ายแท้ๆ มาเบิ่งนำกันนี่แหละ เบิ่งนำกันนะ เอา ก็มีแต่ว่าพุ้นละ เขาว่าอยากฝังหลักฝังหยังก็แม่นหาตัดหลักคงหลักขั้วมาแล้วก็มีเชือกแล้วก็ขึงใส่หลักตัวนั้นมาหาหลักตัวนี้ โดย หลักตัวนี้ไปหามุมนั้น แล้วมันจั่งสิได้ตรงเด้ เวลาเฮาขุดหลักฝังหลักน่ะมันจั่งตรง โดย ถ้าว่าเฮาบ่มีเชือกขุดน่ะมันบ่ตรงปานใด โดย หั้นนะ อย่ามันเวออกนอกแน่ โดย เข้าในแน่หั้นนะ มันก็บ่คักแล้ว ใช่ นั่งแต่ในตะตะนั่ง แม่น ถูกต้อง อยู่เจาะหลักเลย ตะตะนั่งที่อันว่า แม่น ตอนนี้ตะตะนั่งจองชัยที่ แม่น เออ โดยชัยกับชัยก็ไปกับมันชัยที่ ถูกต้อง ทางพุ้นก็ไปเอาตามแนวแลนคือเก่าหั่นแหละหั้นนะ เจอเจอ บ่ยากดอก มีแต่ว่าเตรียมไว้หั่นแหละเด้อตู้เด้อ โดย เออ โดย ดีใจนำได้ ขอบอกขอบใจหลายๆ โดย เอาโชคมันๆ เด้อ จะมีใคร โดย คือกัน คือกัน โดย เนาะ มีแต่ว่ามื้ออื่นจั่งค่อยหามา โดย สมมุติว่าตัดหลักขั้วนี่สิไปหาอยู่ภูเขาใด โดย ทางนี้ก็แปนเออเติดอยู่ โดย สิไปหาตัดอยู่ไสหลักขั้ว พุ้นอยู่ไฮ่พุ้น มีอยู่บ่ โดย เอาหลักใหญ่ๆ ก็ได้เด้อ ส่ำขาส่ำแข้งนี่เด้อ โดย มันจั่งได้ทนได้ผ้าหลายปีแน่ โดย พังกับความห่างเพิ่นก็เอาอิงตามพอสมควรนั่นแหละ เออ ส่ำนี้ ส่ำนี้แล้ว เออ ประมาณเมตร 50 บ่ หรือเมตร 70 ก็โอเคละ โดย เนาะ ไป ซั่นบาดนี้เดี๋ยวเฮาไปเวียกไปงานต่ออีกก่อนเด้อตู้เด้อ โดย โดย อยู่ดีมีแฮง โดย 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 ดีใจนำหลายๆ เด้อ คำเกี่ยวข่าวดีเกี่ยวกับสิได้เฮ็ดสร้างเฮือนสร้างชานแล้วก็จั่งค่อยว่ากันเนาะ โดย เอา สมเหตุสมผล โดย โดย สมมาพาควรเนาะ โดย เอา อันนี้ก็ขึ้นอยู่กับบุญวาสนาทางประตูเพิ่น โดย สิได้เฮือนหลังงามๆ คือหมู่บ่ หรือจั่งใด แล้วแต่บุญกับ โดย ประตูเพิ่นตัวนี้เนาะ ต่อ โดย ผู้หลักผู้ใหญ่เพิ่นเนาะ โดย ถ้าผู้ใหญ่เพิ่นคิดเห็นอยากชดอยากซอยในด้านใด โดย สามารถติดต่อมาทางบ่าวตูน และบ่าวตูนยินดีเป็นสะพานบุญให้เด้อ พี่น้องเด้อเนาะ โดย อยู่ดีมีแฮงเด้อตู้เด้อ อยู่ดีมีแฮง ไปก่อนบาดนี้ สำบายดีเด้อ สบาย โดย คักกะดีหมวกนี่เนาะ โดย เสื้อผ้าเรามาแต่ไฮ่ว่าซั่น มี มีแต่อัน แบกพื้นเอาเปื้อน เออ แบกพื้นนั่น มันก็ได้เปื้อนแน่หน่อยนึง โดย โอเค โอเคเนาะ ไปพี่น้อง ทางบ่าวตูนก็สิขอล่ำลาและจบคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ โอเค ป้าโด ค่ำมาแล้วก็ยังแดดอยู่เนาะ ขอบบุญขอบคุณอีกครั้งหนึ่งเนาะ เอา สำหรับคลิปนี้จบลงไว้เพียงส่ำนี้ก่อนเด้อพี่น้องเด้อ ล่ำลาแล้วเนาะ สบายดีเด้อพี่น้อง ไป